전라도 버전으로 여지까지 요런 맛은 없었어. 요것이 갈비겠냐 통닭이겠냐. 이것이 갈비네. 통닭이거든요. 다음 대사. 이거 해바라기의 명대사지. 김래원 형. 꼭 그렇게 다 가져가야만 했냐? 다 가져가야만 속이 후련했냐? 꼭 그라고 싹 가져가버려야 속이 후련해버렸냐? 이거 경상도로는 어떻게 표현해? 꼭 그래 가야만 속이 후련하나. 마. 엄마! 그럼 저거 엽기적인 거죠 명대사. 현우야 미안해.